แม่นบ่ เอาครับผม มาตามโค้งสุดท้าย พ่อเซียนฟ้าปิ๊กครับผม เออ เอา มื้อนี้บ่ได้เว้ายาวเด้อพี่น้องเด้อ เว้าสั้นๆ แต่สิขยับเลขเด้อบาดนี้ หือ สิขยับเลขเด้อพี่น้องเอ้ย โค้งสุดท้ายแม่นบ่พ่อ แม่นครับ ผมสิขยับเลขเด้อบาดนี้ เอ้า ขยับไปทางไหน ขยับเดินหน้า โอ้ ตัวละแต้ม เนี่ย ย่านมันเป็นคืองวดบางหันแหม พี่น้องสิสงสัย บางหันมันถอยหลัง บัดนี้มันสิเดินหน้าเด้อบาด โอ้ ตัวเก่าก็คือยืนคือเก่า แต่หันสิขยับให้พี่น้อง ถ้าผู้เพิ่นสงสัยว่ามันสิขยับแบบใดสินะ โอ้ย ผมสิตัดสินใจขยับให้ ก็คือเลขสี่ตัวก็คือเก่า เลขสี่ตัวก็คือเก่า 9128 คือเก่านะพี่น้อง 9128 คือเก่า ข้างล่างก็ตัวเก่า แต่ข้างล่างก็สิขยับตัวหนึ่ง ฮะ ขยับแต้มหนึ่งคือกัน เอาพ่อทวนอีกครั้งครับผม ทวนอีกครั้ง เพราะว่าเลขต่องวดพ่อมีตัวใดแน่ เอาตัวแรกเนาะ สี่ตัวเนาะ ก็ 9128 เด้อ จ้ะ 9128 เออ 9128 เลขสี่ตัว บาดนี้ก็มาว่างสองตัวก็คือ 92 98 ระหว่างสองตัวก็ 92 98 บาดนี้ตัวที่มาอีกชุดหนึ่งก็คือ 12 18 นี่เด้อ ตัวนี้คือตัวโกงมันเด้อพี่น้อง ผู้ใดได้เบิ่งคลิปนี้ก็ อันนี้ก็สังเกตเบิ่งดีๆ ชุดต่องวดเนาะพ่อเนาะ แม่นครับ มันคือชุดต่องวด บาดนี้ ผมสิขยับเลขหลักหน่วยเด้อพี่น้อง มันขยับ คือความคิดของผม ผมย่านมันเป็น คืองวดว่าหันเขาถอยหลัง ครับ เดี๋ยวนี้เขาสิเดินหน้า แต่หลักสิบยืนพื้นครับ หลักสิบยืน หลักสิบยืนคือเก่า แต่หลักหน่วยสิขยับ คือเลข 92 นี่เป็นไปบ่ได้ แต่เป็น 93 หลายกว่าเด้อพี่น้อง โอ้ แต่เป็น 93 หลายกว่า 98 ก็เป็นยาก แต่ก็สิเป็น 99 เด้อพี่น้อง โอ้ ขยับอย่างละแต้มติพ่อ ครับ ขยับไปอย่างละแต้ม บาดนี้ เอา 12 เอา 93 เออ 99 เออ 89 ครับ กลายไปเป็น 99 เด้อพี่น้อง แต่ตัวเก่าก็คือยืนหลักหน่วย หลักสิบคือเก่า ครับผม ยืนหลักเก้าคือเก่า หลักสิบ แต่หลักหน่วยให้ขยับแน่ แต่ตัวเก่าก็คือยืนไว้หั่นละ ครับผม ผู้ใดสิซื้อตัวเก่าได้ก็ซื้อไป เดี๋ยวจะเทียบให้เบิ่งเด้อพี่น้องเด้อ เออ ผมก็สงสัยอยู่ ผมย่านมันขยับนี่ 12 กับ 18 ได้พ่อ บาดนี้ 12 ก็คือเป็น 31 เด้อพี่น้องมัน เป็น 31 เอา 31 เป็น 13 แต่ 13 นี่ออกยาก แต่ผมสิเป็น 31 เอา 31 ไว้เลย เออ เอา 31 บาดนี้ 18 ให้ไปเป็น 19 เด้อพี่น้อง ขยับหลักหน่วย ขยับอย่างละโต แต่ตัวเก่าก็ซื้อไว้นำคือกัน แต่ถ้าเพิ่นบ่ติง ถ้าเพิ่นยืนพื้นคือเก่า แต่เฮาก็ต้องขยับแต้มไว้นำหลักหน่วย สามตัวก็คือ ครับ สามตัวก็คือ 299 พี่น้อง โอ้ 299 ครับ ตัวนี้คือเป็นขยับออกจาก 289 298 298 ก็มาเป็น 299 ซะ เพราะว่าเลขสิเบิ้ลนะ อย่างนี้ผมสงสัยเลขสิเบิ้ล โอ้ มันเป็นอะไรพ่อที่ว่าซั่น ผมจ้างมานี่หลายงวด แต่มันบ่ยอมเบิ้ลให้ผมอยู่ เบิ้ลมัน มางวดนี้ผมว่ามันต้องเบิ้ล ครับ บาดนี้เลขเบิ้ลก็คือ ข้างล่างก็คือ ข้างล่างนี่คือ 31 กับ 22 เด้อพี่น้อง โอ้ 31 กับ 22 แต่ 21 ก็เอาไว้คือเก่า แต่ก็จะสิปาเลขตัวนี้ ครับ จะสิปาเลข 22 กับ 31 นี่แหละ ตัวที่ผมมักที่สุดคือ 21 กับ 31 นี่แหละ ตัวที่ผมมักแฮง แล้วก็เลขเบิ้ลก็คือ 22 ครับ บาดนี้ข้างบนก็คือเบิ้ล 99 แต่ก็พี่น้องก็พิจารณาเบิ่งว่ามันสิไปบนไปล่างแค่นั้น เลขสองตัวมันไปได้ทุกทาง มันอาจจะเป็นไปบน มันคือจั่งเลขสี่ตัวละคือ 9128 ครับผม มันก็เป็นไปได้คือกัน แต่ว่าถ้ามันออก 921 912 มันก็เป็นไปได้เด้อพี่น้อง เลขตัวนี้บ่ทันได้มาจักเทื่อเด้ โอ้ 912 921 แม่นครับ ก็อาจเป็นไปได้คือกัน แต่ก็คันซื้อได้ก็ซื้อเด้อพี่น้องเอ้ย เลขตัวนี้ดังแฮงอีหลี โอ้ ดังแฮงอีหลี ผมเบิ่งในคลิปใดก็มีแต่เลขตัวเดียว โอ้ กระแสมาแรงว่าเถาะพ่อ ฮะ กระแสมาแรงว่าเถาะ โอ้ กระแสแฮงอีหลี โอ้ เลขกระแส 98 ก็ดังแฮง มา บัดเดี๋ยวมาขยับเลข 93 ก็ดังแฮงกว่าเก่าอีกพี่น้องเอ้ย แต่สิเฮ็ดจั่งใด ขยับเลขซื่อๆ ก็ยังมาชนเลขดังเขาอีกบัด เอา เขาเป็นสูตรเนาะพ่อเนาะ เออ อันนี้มันเป็นเลขสูตร มันก็ต้องขยับแต้ม ในงวดนี้ต้องขยับ ก็ลองเบิ่งเด้อ ก็ถ้ามันมาให้ และก็สม ถ้ามันโชคมันหมานบ่า บอกเรื่องความฝันมันก็ฝันดีอยู่ ฝันจั่งใดแน่ล่ะพ่อ เมื่อคืนนี้ฝันว่า ออกไปนาเนาะ ออกไปในทุ่งในท่าเฮานี่ล่ะ เขาเจ้าเกี่ยว เขากำลังเหลืองกล้วยงามๆ โอ้ เขากำลังเหลืองกล้วย เหลืองกล้วยอย่างงามเลยเขา เขากำลังเหลือง เออ บัดนี้ผมก็ขี่รถมอเตอร์ไซค์ไป กายไปปุ๊บรถ ไปจอดเบิ่งได้อยู่แก่หน้าผม โอ้ย เขาสิเข้าเกี่ยวรถตัวนี้ว่าซั่น โอ้ มื้ออื่นก็เกี่ยวได้ตัวนี่ว่า บัดเอานึงว่า เอ้า เกี่ยวตีละ มื้ออื่นก็พอดีละ ว่าซั่นก็เขาว่า โอ้ สิเป็นแนวใดเนาะ ว่าซั่นในความฝัน บัดลุกขึ้นมายังมาเช้ามาพิจารณาเบิ่ง เอาเลขกูเข้าเด้นี่ว่าซั่น เลขเข้าแล้วก็ เอ้ย ผมมาขยับเลขตัวนี้แหละพี่น้อง มาขยับเลขตัวนี้แหละ ผมก็เอาเข้าไปเสี่ยง โอ้ ผมก็เลยมาฝันเกี่ยวตัวนี้ ครับ ระหว่าง 93 กับ 99 นี่แหละ ผมเอาสองตัวนี่แหละไปเสี่ยง โอ้ มันเป็นเลขเบิ้ลนะพี่น้อง ก็พิจารณาเอา ก็ซื้อง่ายอยู่ดอก 99 ก็ได้ บ่ได้กลับ นอกจากสิบ่อยหัวลง เออ นอกจากสิบ่อยหัวลง 9 กับ 6 นี่เตี้ย เออ 9 กับ 6 นี่ล่ะ นี่ก็แต่ถ้าเลขผีบ้ามาเด้อพี่น้อง นี่คือเลขผีบ้า เลข 99 เลขเป๋า เลขเก้า เลขผีบ้าเด้อ เลขเป๋าๆ นี่ มันก็แบบว่าคนบ่คิดบ่ฝันดอก ครับ มันก็สิเป็นไปได้แต่พิจารณาเอาเด้อพี่น้องเอ้ย ก่อนสิเล่นสิหวยก็ได้ ผมก็เป็นให้แค่เป็นแนวทางว่ามันสิผ่านบ่ผ่านก็บ่ฮู้คือกันในงวดนี้ งวดบางหันนี่ คันมันผมขยับก็สิได้อยู่ คันมันขยับกับถอยหลังงวดบางหันก็สิเข้าเบิดทุกคน เลือกได้ทั่วประเทศอยู่ ครับผม แต่ผมบ่ขยับ แต่ผมบ่ขยับให้ บ่ถอยหลังให้ แต่งวดนี้ผมขยับให้ งวดนี้ขอขยับให้ซะ เพราะว่าย้านพี่น้องเครียด ถืกบ่ถืกก็จั่งว่ากันเด้อพี่น้อง อย่าเครียด อย่าสิว่ากันเท่าเดียว ของหมู่นี้ก็ได้ ผู้คำนวณก็บ่ได้ไปอยู่ในลูกฟุตบอลเนาะ ก็คือคำนวณตามสูตรเฮาเนาะพ่อเนาะ เออ หาคำนวณ มันหมุนมาถืกสูตรเฮามันก็ได้ พี่น้องเอ้ย ครับผม มันก็แล้วแต่โชคแต่ดวง แต่วาสนาคือกัน ของหมู่นี้มันก็ตามธรรมเนียมมันเนาะ แข่งบุญแข่งวาสนา มันก็แข่งกันยากเนาะ ครับผม มันก็ไปตามบุญตามวาสนาเฮา มีโชคมันก็ได้ พวกเอฟซีเพิ่นโทรมาก็ขยับให้เพิ่นเบิดทุกคนนั่นล่ะ รับทราบเบิดทุกคนแล้ว เออ รับทราบเบิดทุกคนแล้ว ยังแต่ซุมเพิ่นได้โทรมาเบิ่งในคลิปเอาเด้อพี่น้อง เบิ่งในคลิปเอา 21 ก็คือเป็น 31 แค่นั้น 22 ก็ยืนพื้นคือเก่า ผมก็ย้ำให้เลขล่างเด้อตัวนี้ เป็นล่าง 21 31 22 นี่เป็นเลขล่าง 13 นี่มันไปบ่ได้ดอก แต่สูงเป็น 31 กันมา มันมาได้สิพ่อ แม่นครับ มา 31 แต่ผมขยับไปก็ให้เอฟซีไป ผู้เพิ่นโทรมาก็ให้สุคนนะครับพี่น้อง แบบเดียวกันเบิด ครับผม แต่ก็พิจารณาเอาว่า ผมเว้าจังซี่ก็ไปขยับตามก็ขยับลื่นไปอีกจักแต้มหนึ่งก็ได้เด้อพี่น้อง โอ้ ครับ ก็คันที่ถอยหลัง มันก็คือสิถอยบ่ได้ครับ ในความฝันน่ะ มันมีแต่ไปทางหน้าอย่างเดียว มันบ่ได้ถอยหลัง เดินหน้า ใส่เกียร์เดินหน้าอย่างเดียว แม่นครับ มันคืองวดว่าหั่นเลย ถอยหลังนำได้งวดว่าหั่น ครับ คือว่าไปแล้วได้กลับคืนไหม แต่เที่ยวนี้มันบ่ได้กลับครับ มันมีแต่ดันหน้าอย่างเดียว ผมก็เลยว่า เอ้า ขยับเลขก็คือไปพู้นแล้ว วันนี้ 98 ก็เป็น 99 พู้นแล้ว วันนี้ สุดเลขพอดีเนาะ ก็สิเป็นจังซั่นตัวพี่น้องเอ้ย ก็ถิ่มไว้ อย่าสิว่าเด้อล่ะ 99 อย่าลืม 98 เด้อล่ะ เพิ่นมาให้ บัดห้า แต่ก็มันก็เบิดสิทธิ์ซื้อแล้วล่ะพี่น้อง ครับ มันกลายเป็นเลขอั้นแล้วล่ะ กลายเป็นเลขอั้นแหละ โอ้ย ก็ 92 ก็คือกัน ก็กลายเป็นเลขอั้นแล้ว บัดทีนี้มาเก้าขยับไป 93 มันก็ยังมาเป็นเลขอั้นอีกอยู่ แต่ก็ระแวงเด้อ ก็โดดไปนำอีกสักแต้มหนึ่งก็ได้ เป็น 94 ไปจั่งซั้นนะ มันก็เป็นไปได้คือกัน ครับผม มันของมันบ่มีฮาก มันเป็นไปได้เบิดเด้อพี่น้อง ครับ แอดมินเอ้ย งวดนี้มีส่ำนี่ล่ะ สั้นๆ เอาละ พอละ เว้าหลายๆ พี่น้องสิซัง หน่อยๆ เข้มๆ นะพ่อเนาะ ผู้ใดอยากรู้อยากเห็น ก็อยากได้ยินความผมเว้าก็เปิดคลิป เปิดยูทูบเบิ่ง แล้วก็กดไลค์กดแชร์ ครับผม ตอนนี้ตัวมันจะสิฮู้ว่า ไปหน้ามันสิ เอ้า มื้ออื่น ครับ เป็นมื้อตัดสิน แม่นพ่อ สูตรใดสิอยู่ สูตรใดสิไป ครับผม อาจารย์ใดสิอยู่ เอาให้ฮู้มื้ออื่นนี่ล่ะ พรุ่งนี้รู้ผลเนาะพ่อเนาะ พรุ่งนี้ฮู้ผลได้บ่าย 3 โมงกว่าๆ ไผสิมีโชค ไผสิมีหมาน เอา มีโชคมีหมานก็อย่าลืมคิดฮอดกันก็พอ โทรมาเห็นโมโหเป็นกัน เอาซะเนาะ นี่เด้อ แอดมินเด้อครับผม ขอบคุณคุณพ่อหลายครับ ครับ สวัสดีครับ พี่น้องเนาะ ตามนั่นละเนาะ ฝากต้อนพ่อแม่พี่น้อง อย่าลืมกดไลค์ กดแชร์ กดติดตามครับ เอาพี่น้องเนาะ จะเทียบให้เบิ่งนำกันทั้งสองสูตรเด้อพี่น้องเด้อ เดี๋ยวจะกลับกล้องให้ครับ สรุปชุดโค้งสุดท้ายเซียนฟ้าปิ้นพี่น้อง เนาะ ตามที่คุณพ่อเพิ่นเว้าเนาะ ขยับหลักหน่วยอย่างละแต้มครับ 298 เป็น 299 เนาะ ล่าง 21 เป็น 31 ครับผม พี่น้องมักชุดใดจัดชุดนั้นเด้อพี่น้องเด้อ ทางช่องนำเสนอให้เป็นแนวทางเท่านั้นครับผม สำหรับคลิปนี้สวัสดีครับ